오늘 게임은 그랜드 트럭 시뮬레이터요. 근데 이게 트럭마다 이게 싣고 갈 수 있는 게 정해져 있기 때문에 진짜 좀 그렇죠. 한번 해볼게요. 출발해보자. 광고는 뛰어넘어주고요. 어머, 아유, 나나나. 아이씨, 겁나들이네. 현재 시간 5시 32분이네요. 2016년 7월 19일 화요일. 학교 갔다 오는 길이에요. 아, 왔죠. 이거 좀 치워주고요. 출발. 뒤로. 아, 깜깜하다. 밤인가 보네. 16분 30초 안에. 네. 빨리 가야 해요. 자, 일단 여기서 오늘 참. 다시. 아, 나 이거 기름도 없는데 빨리 가야 되겠네. 게임에서 너무하지 말고 게임에서 주유소가 단 2개네요. 2개. 응? 장난해요 지금? 지우개래. 주유소를 좀 늘리면 좋을 텐데. 그냥 하시면 감사하겠습니다. 출발. 가자. 이쪽 맞지? 가자. 차 오케이 없고 출발. 아, 직진할걸. 신호 걸려버렸다. 신호 한 번만 이거 위반해도 $400가 날아갑니다. 그냥 지키는 게 좋아요. 잔말 말고. 카메라 있을 텐데. 좋아요. 갑시다. 여행한다 기분으로. 좀 돌아가더라도 좀 돌아서라도 좀 시간 많으니까 게다가 또 그렇게 멀지도 않고. 그래요. 우리 좀 기름도 넣고 좀 돌아갑시다. 제 길을 잘 알거든요. 제가 올렸던 트럭 시뮬레이터 3D하고 완전히 다르죠. 비교도 할 수 없지. 비교도 안 돼. 오호, 시속 100km. 속도 여기 왼쪽 상단에 나와 있습니다. 자. 신호 위반. 아니. 속도 위반. 빨리 갔어. 차 없고. 맞지? 차 없지? 좋아요. 자.
빨리 가야겠어. 안 가면 엔진 끄고. 아까 3,700이었으니까 내 3,200 할 수 있으니까 한 2,000까지만. 좋아. 가보아요. 출발. 하나도 안 보여. 블랙아웃 되겠다. 가자. 직진하다 보면 나와요. 저 빨간색 도로는 진짜로 옆에 있는 도로가 아니라 산 너머에 있어요. 그래서 우린 이 길로 가야 돼요. 아, 이거 통행료 120달러도 내야 되는데 이거. 에이씨, 비켜 임마. 아, 가세요. 없지? 조심스럽게 들어오자. 좋아요. 시속 70km. 아, 여기 이런 거 조심해야 돼. 일단 가지 말고 일단 그 차 뒤로 가요. 좋아요. 좌회전. 다시 빨간색으로 왔죠? 좋아. 꼭 2차선으로 가야 돼요. 안 그럼 거기 높이 제한 있기 때문에 안 돼요. 자, 출발. 오른쪽으로 빠져야 될 거야. 자, 분기점. 예, 조심해야 돼. 조심. 어허. 좋아. 내려놓고 수리 좀 해야겠어. 1탄은 여기서 마무리할 겁니다. 속도를 주고 해. 자. 2편에서